আচ্ছা আম্মা, আমি বুঝতাম পারছি বিষয়টা। তুমি তো আগের জামানার মানুষ, অখনের জামানার যে ফুয়া ফুড়ি গো মাই, বড় ডিজিটাল, অতার লাগি যে যার মতো কইরা চলে। যাও, তারপরে তুমি আমার মা, তুমার যদি ই ধরনের বিষয় আসলে পছন্দ না অয়, আমি তুমার পেটের ফুয়া, তুমার যদি পছন্দ না অয়, আমিও তো চাইতাম না যে আমার মার অপছন্দের জিনিস আমার ঘরো থাকতো, কুনু সময় আমি চাইতাম না। আমি এগু নিষেধ দিরাম তাইরে। নয়া বউ তো, ইদিন আমি বাজারো গেছলাম, আখতা দেখি সুন্দর একটা লাল টুকটুকে ড্রেস, পছন্দ করি ওগু লই দিছলাম। ও আইনা তাইরে দিছলাম আর কি, তাইন মনে হয় শখ কইরা ফিন্দি লিছে। কুনু সমস্যা নাই, আমি না করমু, তুমি অতটা চিন্তা করিও না। আর ইতা ছোট ছোট বিষয় রে আম্মা, তুমি অত বড় করি কেনে দেখো, আমি বুঝি না। ও, আমি বড় করি দেখছি না। তুমি যখন কাপড় আনতায় আছলায়, শাড়ি কাপড় আনলায় না কেনে? ই সালোয়ার কামিজ কিতার লাগি আনছো? গাঁওর মানুষে নানানতা মাতবো, এর লাগি মাতিছি, আর কুনতা নায়। ও মাই গো, গাঁওর মানুষর মাত কথা হুনিয়া তুমি আমি ই জগৎ সংসারো থাকতাম পারতাম নায়। গাঁওর মানুষর কামউ অইছে গিয়া একজনর বিরুদ্ধে খালি সমালোচনা করা, চার দোকানো হামাইবো, চা খাইবো কুজ্জা মাইজ্জা এক কাপ। আর বড় বড় মাত মাতবো, খালি মাইনষর পিছের মাত, খালি মাইনষর পিছের মাত। মানে চার দোকানো বইয়া পরনিন্দা করা অইছে গিয়া গাঁওর মানুষর মূল স্বভাব। আচ্ছা, আমি কইরাম, শাম্মী, ও শাম্মী। জি। ধীরে ধীরে নি জানলে একটু ওবায় আও চাই। তুমার লগে থুড়া কিছু সওয়াল বাস আছে আমার। ওবায় আও, জলদি করি আও। শাম্মী। জি, আইরাম। আও, তুমি দেখি আমার থাকি আরো বড় নিটান অই গেলায়। আইরাম, আইরাম। একটা কাম করাত আছে। কিতা অইছে? মাই, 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 দেখছো নি? বড় কর্মী আমার বউ গো মাই, বুঝছো নি? তুমি রাগ গুসা করিও না। এরে হুনো, ইতা ড্রেস তুমি কেনে লাগাইছো, কও চাই? তুমিও তো শখ করিয়া আনছো। অতার লাগি তো আমি ফিন্দিলাম। এর কুনু সমস্যা নি? না, সমস্যা বলতে আম্মা ইতা বালা পাইন না। আম্মায় বালা পাইন না বলতে আম্মার কথা অইছে গিয়া তুমি বাড়ির বউ, বউ বিনের মতো থাকতায়। একটু বেড়াছেড়া লাগি যায়। অনেক সময় মানুষ যদি আয় দূর দূরান্ত থাকি বা কুটুম্বে চাইয়া, পয়লা তুমারে ই হালে দেখিয়া তো মানষে মনে করে বাড়ির ফুড়ি তুমি। কিন্তু মূল কথা তুমি তো বাড়ির বউ, বুঝছো নি? তুমি আমার মার কথায় বেজার অইও না। আম্মায় বালার লাগি কইছইন, না নি আম্মা? না, না, আমি বেজার অইছি না। আমারও তো ভুল। আমি কিলাখান পারলাম ইটা ফিন্দিতে? আচ্ছা, ঠিক আছে, আমি গিয়া অখনউ বদলাইলিরাম। ও বেটি, অখন বদলানি লাগতো নায়, পরে বদলাইলে অইবো। আমিও তুমারে কইলাম নে, অখন তুমি তো বুঝরায় গো মাই, তুমি বউ মানুষ, শাড়ি কাপড় ফিনতায়, তুমি যদি সালোয়ার কামিজ ফিন্দো, মানুষে নানানতা মাতিবো, এর লাগি আর কি, আর কুনতা নায়। অখান রে, তুমি যদি ইতা ফিন্দিয়া চলো, আমার আম্মার কুনু সমস্যা নাই। মানুষে মাতে, বুঝছো নি? মানুষে মাতে লাগি আমার আম্মার সমস্যা, না নি আম্মা? বুঝছি আমি। আচ্ছা, ঠিক আছে, আমারও তো ভুল, আপনার কুনু সমস্যা নাই। আপনে যেন আমারে হিকাইয়া দিছইন, অখানউ আমি খুশি অইছি। বাহ, বাহ। আমার তো ভুল অইতেও পারে, আর আপনে যে সুন্দর করি আমারে কইরা, আমার আরো মন ভরি গেছে। অখান, ইয়াল্লা, ওই যে তুমি আমার মার লগে, আমার মায় তুমার লগে যে মাতরা, আমার যে বালা লাগে, আমার সংসারটা সুখে সুখে একবারে ভরপুর অই গেছে। আচ্ছা, তে কাম কইরো, বদলাইলাও। আচ্ছা, আম্মা। আচ্ছা, যাই। পরে বদলাইবায় নে গো মা। না, ও আম্মা, তুমার যেবলা অপছন্দ অইছে, অখানউ থাকি যাউক কথাটা। যাও, অখানউ গিয়া তুমি বদলাইলাও। ই সংসার আওয়ার পর থাকি আমি চাইরাম, আমি কুনু ভুল করতাম না। আর আইজকে যেমন না জানিও একটা ভুল করিলাইছি, ওটা সংশোধন করিলাই। আচ্ছা, থাকো গো মাই, আমার ফুয়ায় যখন শখ করি আনছে, পরে বদলাইবায় নে। আর হুনো গো মাই, দামি দামি শাড়ি আছে, ইতা কুনুখানো বাইরে গেলে ফিন্দিয়া যাইও। আর যেটা নরমাল কাপড় আছে, সুতি কাপড়, ওটাও বাড়িত ফিন্দি লাইও। ঠিক আছে আম্মা, আর আমি তো ফিন্দিছিলাম তাইনরে দেখানির লাগিয়া, ফিন্দিও লাইছি, তাইন দেখিও লাইছইন। আচ্ছা, না, ঠিক আছে, আমি তো দেখছি অখন, বুঝছো নি, আম্মার সামনে। আচ্ছা, যাও, তুমি গিয়া বদলাইলাও, যাও। আচ্ছা, আম্মা। আচ্ছা। আইরাম, আচ্ছা। দেখছো নি আম্মা, দেখছো নি? কত বালা বংশের ফুড়ি আনছো। তুমি এখান কথা কইছো, ইলা অখন অন্য বেটি অইলে কইলো নে, তোর মাইতে কিতা কয় আমারে? আমি একটা ড্রেস কিনছি, কিতা মনে খারাপ হ্যাঁ, ঠিক আছে। কথা কইলো নে। কিন্তু দেখো, আমার বউ কথা কত নরম, মাটির মানুষ, কত সুন্দর নিরাই নিরাই কইরা, নারে নারে কইরা তুমারে কত সুন্দর বুঝাইছে বিষয়টা। ও ফুত, তোরে যে কইছিলাম গেটর লাগি একটা তালা আনতে, আনছিলে নি? ইয়াল্লা, ইয়াল্লা, ও তো গো মাই ভুলি গেছি গো মাই, আমার যে কিতা অইলো, মাঝে মাঝে কুন্তাউ মনো থাকে না। সমস্যা নাই, কুনু সমস্যা নাই, আমি আনমুনে, কালকে আনমুনে তালা। কালকে মনো করি আনিলে, এমনেও পরিস্থিতি বালা নায়, চুর চুরটা বাড়ছে, কুন সময় কুন ঘটনা ঘটে, তালা একটা মারিয়া যদি ঘুমাই, নিটান্ডা ঘুমাইতাম পারমু। আর হুন, তোর ওটা নিটান্ডাগিরি ছাড়, ইলা নিটান্ডা চললে অইতো না, একটু চালাক চতুর হ। কাইল মনো করি আনিস। ওই দেখো, বেটি, এক ঢিলে দুই পাখি মারি দিলা। ইবায় বউরেও বুঝাই দিলা, ফুয়ারেও বুঝাই গেলা। এর লাগিও তুমি মা গো, জননী, গর্ভধারিণী। মা অইলো দুনিয়ার সর্বশ্রেষ্ঠ মানুষ। ঠিক আছে মা? আমার বউটা আমার লাগি ফিনছে। শাম্মী, না, অখন তোমার কাপড় বদলাও না। বদলাও তুমি কাপড়, সমস্যা নাই। আমি কতক্ষণ হুতি। আহ, আহ, কি শান্ত, কি সুন্দর রাইতটা আজকে, বাহ। ঝিঝি ফুকায় দেখি ডাকে না। আইজকালকার জামানাত ঝিঝি ফুকা আরাই যায়। যেলাখান বিদ্যুৎ, ইলেকট্রিসিটি আইছে, ঝিঝি ফুকা থাকার তো কথা না। মাই, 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 মাই। কিতা বে? ই রাস্তা ক্লিয়ার নি? না রে, রাস্তা এবো ক্লিয়ার অইছে না। কেনে? আরো 2-3 ঘন্টা লাগবো। কিতা অইছে? ইনো কিতা? মদখুর এক ফাসাদ। ইতা বইয়া খালি মদ খার। একটা জিনিস বুঝলাম না। আগে কত নিটান্ডা চুরি করতা। এই মদখুর অকল, যে সময় মদখুর অকল বাড়ি গেল এলাকা, এরা তো দেখা যায় মানে আমরা চুর অকলর বড় দুশমন অই গেছে তারা। ইতা যেবলা খাইতো তো চায় গরম অইয়া, পুরানা ভাঙ্গা ডিঙ্গা স্কুল টিস্কুল অতা থামাইয়া গিয়া তারা খায় না, খালি মোমবাতিটা জ্বালাই। আমারও ই তেফতির মুখো ইতা বই। ওই তো কিতা নাই। আমারও তো কথা অখান, ইতা তেফতির মুখো কেনে ইতা বইয়া মদ খাইতো? মদ খাওয়ার লাগি নির্দিষ্ট জাগা আছে, অতা জাগাত গিয়া বইয়া খাইতো। বড় বড় ক্লাব আছে, বড় বড় হোটেল আছে, অতা গিয়া খাইতো। একবার জানে কয় জানোস নি? কিতা? যত মদুরি আছে ই এলাকাত, হকলটিরে একদিন মদ খাওয়ার দাওয়াত দিলাইতাম। বুলে, "বিনা পয়সায় মদ খাইবা আও।" আর এক ঘরো হারাইয়া মদর লগে বিষ মাখাইয়া হকলটিরে মারি ফালাইতাম একদিন। তোর বুদ্ধিটা খারাপ নায়, বুদ্ধি খারাপ নায়। অখন ওই যে ইসলাম। এক কাম করি, আজকে আর ইবা অইতো না। আমরা ইগিতে ফসমর গাঁও। ফসমর গাঁও গিয়া কিতা করতায়? হিদিন হামাইলায় গিয়া ফসমর গাঁও। হামাইয়া তুমার 2-3 ঘন্টা। হামাইয়া তুমার 2-3 ঘন্টা কি? কিতা বে? তুই যেখান কইতে চাইরে আমি বুঝছি। চুরিত হামাইয়া গিয়া যদি তাড়াহুড়া করিয়া মনো কর যে জাত কুন্তা লর আত থাকি পরে ঠাস করি ডাক দিব, তোর বাবাইন যে ঘুমায়, অগুন উঠি যিবো ঘুম থাকি আর উঠিয়া দিব, আরে না, না, আরে যে ইসলাম, না, তুই আসলে আমরার বংশর একটা কলঙ্ক, বুঝছস নি কিতা? এই, চুরর ঘরো চুর হুন, সরি তুকু। তুইও চুরর ঘরো চুর, আমিও চুরর ঘরো চুর। এর বাদেও আমার একটু লেভেল উপরে। আমার বাপ চাচা আগে ডাকাইত আছলা। আমি তো অনে পাররাম না, আইত্তর বাইত্তর নাই দেখিয়া যদি অইতো, তে আমিও ডাকাতিত লামি গেলাম। তুই কিতা প্রমাণ করতে চাইরে নি? ডাকাতি করতে পারতে না। তুই কিতা প্রমাণ করতে চাইরে নি? তোর বংশ উপরেদি। আমার বংশ উপরেদি। আমার বাপর বাপ, তার বাপ, তার বাপ, ইতা হকলটি চুর আছলা। বুঝা যায়, আমি দেখছি। গেলে তো কাপড় চোপড় পুরান তেনা বেনা ছাড়া আর কুন্তা হারাস না। আমি যতদিন গেছি, বালা camera, tape, radio, ইতা ইতা সকল ইলেকট্রনিক মাল আনছি। আর অখন কুতো মাইক্রো ওভেন, যে ব্লেন্ডার সেলেন্ডার, ইতা তোর কুন বাপে আনি? আমিও আনি। তুই চিনস নি মাল কুনটা আতো লইতে? ওই, ওই। আন্তাজি বস্তা ভরি ফালাইছে। খবরদার, আমি যে একটা কইমু, তুই কুন্তা মাতবে না। খালি বস্তাটা তুই ধরবে, আর আমি আমার বস্তাত মাল ভরবো। ঠিক আছে? ওই যে। এক কাম কর, ওটারে বাউলি কাটিয়া ওবায় কুনাকুনি করিয়া পতিতে দি গিয়া নানি। আমরা আগাডুবির ওবায় গিয়া উঠি যিমু। ওই। ইটা ফসমর গাঁও। ওলো, ডালো। আর কথা হুন। হিদিন যে তালা ভাঙছিলে মেরাত্তি, তোর ই জোয়ান কি শক্তি দিয়া তুই তালা ভাঙতে পারবি না। আলগোস করি কৌশলে ভাঙতে। আমার লগে মেডিসিন একটা আছে, ও মেডিসিন ছাড়ি দিমু তালার মাঝে, তালা গলিয়া শিরা অই যিবো, বুঝছস নি? ইটা অইছে, আইজকু প্রয়োগ করি দিতাম না। ইটা কামে আইতো না। হিদিনকু মেডিসিন লাগাইয়া একবারে ফজর পর্যন্ত বার চাইছি, তোর তালা গলছে না, বুঝছস নি? ইদানিং অখন হকলতাত বেজাল। উন্দুরর বিষ আগে, অখন লাগে নানি মাইনষে খাইয়া আনা লাগে। উন্দুরর বিষ খাইয়া আগে উন্দুর মরি যিতো। অনকু বিষে খাইয়া মানুষ মরে না। আমার মামুর ঘরো বইন লেগে খাইছি। তাই মরছে না। মরে না, মরে না। এই যে ইসলাম, কয়েলও অখনকু মশা যায় না, বুঝছস নি কিতা কইছি? খালি না তো একটা দিন শান্তি মতো তোমার তাকাইতাম পারি না। এই, কি করে হয়? এই, এই, তোরা কি করে হয়? হ্যাঁ, তোমরার লাগি শান্তি মতো মদ খাইতাম পারি না। এই, উনকা শুরু করো, সুর তুই নি কিতা করছ রে? হ্যাঁ? আমি কিতা করি, তোমরা দেখরায় না? আমি মদ খাইছি, আমার বাপে খালি টেকা দি খাইছি। ও, খালি তুই মদ খাসনি এলাকাত? আপনার উপরে দি এলাকাত মজুরি নাই? নাই। আমরার উপরে দি এলাকাত মজুরি নাই, তোমরা আমার জাতি ভাই। হ্যাঁ? আরো খাইতায় নি মদ? আমরা এখন মদ খাইতাম না, আমরা মদে খাইছে। খাইছে। রাইট, রাইট। মদে খাইলিছে আমরা, আমরা মদে খাইতাম পারছি না। আয়। এ দোস্ত, কিতা করতাম? মদ আরো খাইতায় নি? হ্যাঁ? ওই, ওই, এক কাম করো বন্ধু। বন্ধু। তুমি বাড়ি যাও, আমরা বাড়ি যাই। বাড়ি যাই না, বন্ধু। বাড়ি ভালা লাগে। তোরা ঘুমাও, বালিশের বিছনা আছে। ঘুমাও, ঘুমাও, মাথা কিতা করো, ঘুমাও। হ্যাঁ? আমি ঘুমাইতাম নি। আমি কেন কই বাত? হ্যাঁ? আমার বেরেল মেয়ে, কই বুয়াত কইতে পারে না, কো? এদিন দিন নেই না। বন্ধু, হ্যাঁ? তুমি তো আসন রাজার সিংহাসনো বওয়াত, বুঝছো নি? তুমি এই তাজমহলর মাঝখানো বইছো, তুমি অনেক ঘুমাও, আমরা যাই। ঘুমাই সামনে। হয় বন্ধু। বালিশ কই? বন্ধু, হ্যাঁ? তুমি তো এখন সিংহাসনো। হ্যাঁ। সিংহাসনো বালিশ থাকে না, এলাইন থাকে। তুমি এলাইন দিলাও। এলাইন দাও। ঘুমাইবো। ঘুমাইবো। হ্যাঁ, এলাইন দাও। ঘুমাও, ঘুমাও। সোনামণি ঘুমা, ঘুমা, ঘুমা। কে? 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 ইয়াল্লা! ইয়াল্লা, ইটা কিতা? ভাইসাব, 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 আপনারা কে ভাইসাব? আমরা মেহমান। হ্যাঁ? ইয়াল্লা, আপনারা মেহমান, অত রাইত মেহমান আওয়ার তো কথা নায় ভাইসাব, আপনারা কুনবায় আন্দাইলা? ভাইসাব, ভাইসাব, ভাইসাব। আস্তে। কেনে ভাইসাব? আমরা আইছি, তোর ঘর বেশি বাদে আধা লাগি গেছে। ও সাফা করতাম, আমরা পরিষ্কার কররাম মেহমান। ভাইসাব, তা এখন থেকে এত খুঁজছি পরিষ্কার করা না, ভাইসাব, অত রাত্রে ভাইসাব। আম্মা! চুপ। চিল্লাইবে, এক কুপে কল্লা লাগাই। চুর না ডাকাইত? তোর মনে অয় নি অত রাইত আমরা মেহমান আইছি তোর ঘরো? আমরা চুর। ইয়াল্লা, চুর অত সাহসী, আমরা কত সুন্দর মাতরা, ইটা তো সম্ভব না। আপনারা চুরি করতে আইছইন, চুরি করি গেলা কিনা, আমরা তুলা একটা লাগি। গেলাম নি? এই, এই শোকেসর চাবি উবি কই থুইছ? শোকেসর চাবি নাই, নাই, শোকেসর চাবি নাই, আমরা তো শোকেস নাই, ভাইসাব আছে, আমার মার গেছে, আমার মার গেছে, আম্মারে ডাকলাম, আম্মা। আস্তে রাখ, আস্তে। আরেকটু জোরে, আরেকটু জোরে। আম্মা। ওই সে। আম্মা। ডাকো, ডাকো, ডাকো। নাই, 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 নাই। আম্মা, এদিকে যাও। আম্মা গো। আম্মা, ও মা, ও মা, আম্মা। এরা আমার চুর। চুপ, চুপ, আম্মা, চুপ, আম্মা গো। আমার আম্মা, আমার আম্মা, হাত লই যা। শোকেসর চাবি দে, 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 ভাইসাব। শোকেসর চাবি দেও। আমি বিষয়টা আপনারে কিতা কইতো দেখি, কিতা? ভাইসাব, আমার কথাটা, ও বাবা, কান দিও না, আমি বুঝছি। ভাইসাব, তারা এই, উড়ি দিস না। বাহ, ভাইসাব, আপনার চেহারার লগে আমার তুলে একটা মিল আছে রে ভাইসাব। আমি কই, আপনারা তো চুরিত আইছইন না। আপনার সন্দুকর চাবি আছে নি? আছে, আমার আম্মার গেছে আছে। কইরা, আপনারা যারা হামাই গেছো, বাক্কা রাইত অই গেছে রে ভাইসাব। এর মধ্যে আমরা ঘুম থেকে তুলে নিছে, খাসা ঘুম আসলাম আমরা। এক কাম করুক্কা, আপনারা ধীরে ধীরে ঠান্ডা হোক শান্তি মতো। ধীরে ধীরে সন্দুকর চাবি দিমু নে, হকলতা চুরিদারি করি আপনারা নিবা নে। আমরা জানের কুনু ক্ষতি করবো না। অয়, অয়। জানের ক্ষতি করতাম নায়, চিল্লাপাল্লা করিও না, উলি করবা না, উলি করবা, কল্লা লাগাই দিবা। জি না, কুনু আমি যেটা যেটা আছে, জি। সবটা দেখাইয়া দিলাম, জি। আমরা লইয়া যাই। আচ্ছা ভাইসাব, তার আগে একটু মেহমানদারি করি লউক্কা। কিতা মেহমানদারি? খাওয়া দাওয়ার ব্যবস্থা করুক্কা। আমার বেগম খুব ভালা রান্ধইন ভাইসাব রে। আর মুরগির তরকারি রান্ধে বলে ওখান মতো আপনারা এই বুঝলেন। এবার সাইডটা খাই। কিন্তু তো আর খেয়েও না। এক কাম করি, আমার থুড়া পেটো লাগছে। সাইডটা খাইলে। তুই রে বা খালি তো পেট লইয়া আসোস। আমরা ধান্দার দরকার। না, সমস্যা নাই। আচ্ছা, এক কাম কর। তোর বউরে গিয়া কও, সবটা গরম করতো। জি। করিয়া অনো ভাত আনতো। আপনারা বউক্কা। ওকে। বউক্কা। যাও। এই রে, খবরদার। হ্যাঁ? চিল্লাপাল্লা করবা, একবারে কল্লা লামাই দিমু। জি না, তুমি এরে কোনো চিল্লাপাল্লা করো না। রান্ধো, রান্ধো, কিতা করবে? ও মাই। ও মাই। আম্মা গো, যাও, তুমি আমার বউর লগে যাও। আচ্ছা, আম্মা। সাহস দেও, সাহস দেও। তুমি একলা থাকতায় নি? আইলাম, আমি আইলাম। আমি ছুটি লইয়া ভাইসাব কইছি, আমি আইলাম। খবরদার, খবরদার। চিল্লাইবা, মজা করে, মজা করে রান্ধো। ভাইসাব, ভাইসাব, তুলুক্কা, পা তুলুক্কা। আপনি পা তুলুক্কা। না, আছে। হোক, আপনার কোনো সমস্যা নাই। দাঁড় আছেন ভাইসাব, এটা? এই, হ্যাঁ। কিছু না। এই, তোমরা বিদেশি কে কে আছে? বিদেশ ভাইসাব, আমার বিদেশ বলতে ভাইসাব সৌদি আরব, বুঝছেন নি? খেজুর বাগান, মামার মামা। ও। বেইমানি মতো, বেইমানি। সৌদি ইলেকট্রনিক জিনিস বালা। তোমরা তো কিতা tape, radio, camera, ইতা আছে নি? জি না, আমার আম্মাই তো, আমরা শরীয়ত সম্মত মানুষ তো, আমরা তো কিচ্ছু রাখি না। আছে, আছে, আছে। বিদেশি সোনা 22 ক্যারেট। সোনা ভাইসাব, আমার আম্মা, আমার বউর আছে, বুঝছেন নি? সোনা, এগু বালা না, 2 নম্বর সোনা। বেইমানি মাতে। এটা বাঙালি, এটা মোটামুটি এটা দাম পাই। ও। এই যে সোনা কতখান দিছে তোর বউরে বিয়ার সময়? ভাইসাব, মন না, দেখি তারা রান্দা বান্দা করা নি ঠিক মতো। এই, তুই অনো থাক। তুই যাইতে পারতে নায়। তারা রান্দা, তারা রান্দা। তুই বেটি নি? না, এটা ঠিক আছে। কইরাম ভাই, আমরা গাঁও চুরি ফুরি অয় কিলা, আপনারা গাঁও পারি কিলা না? এই, চুপ। তুই বাড়িত ঠিক আছিস না? এই বাড়িত তুই কিতা করতে? এই, বাড়িত কিতা? ভদ্রতার খাতিরে জিজ্ঞেস। কিতা? অত ভদ্রতা দেখাই। ভদ্রতার খাতিরে। অত ভদ্রতা দেখাইছে। ইয়াল্লা, ইয়াল্লা। এক সেটা কল্লা হলে। ভাইসাব। নিরাইতা। বন্ধু, এক কাম করি। এবার যখন মানে খানির আয়োজন চলে, এই তো একটা সময় যাইব না। এই সময়ের ভিতরে আমরা বেকার না থাকি, সময়টা কামো লাগাইয়া আমরা যে গুরু দায়িত্ব আছে, ও গুরু দায়িত্বটা পালন করি। দূর বেটা, আলু খাই। বল, অত গুলি করিস না। একবারে খাই হইয়া পেট টুট টানাইয়া বাদে যেতা করি করবি। ইতা বুঝছত না নি? ডরালো? ইতা ডরাইস। আচ্ছা, এই, ও সোনা কতখান ইখান তো কইলে না। সোনা বলতে ভাইসাব, সোনা কতখান, আমি তো ইতা কোন, ইতা তো বেটাইতের বিষয় না ভাইসাব, আমি তো সোনা ব্যবহার করি না। বেটাইতের লাগি সোনা ব্যবহার করা হারাম রে ভাইসাব। আমার বউও করইন, মাপছি না কত। এই, অত পেছায় মাতস কিতার লাগি? তুই তো মারে ডাক দে। কেনে ভাইসাব? ডাক দে। এই, ভালা কথা মনে করছ। ডাক দে। ও, বুড়া বুড়ি। বুড়া বুড়ি, ডাক দে, তোর মারে ডাক দে। আমার রান্দা বাড়া। জলদি ডাক দে। আম্মা, আম্মা। কিতা রে পুত? ও, কিতা অইছে? তারা ডাক্তার, আমার আম্মার প্রেশারের বেমার রে বা, প্রেশার। তোর আম্মার প্রেশার, ইটা আমি বুঝলাম। উন্দালো রান্না। যুদি চালাকিতি করিয়া দরজা উরজা খুলবায় আর চিক দিবায়, আগ দিবায়, তুমার ফুয়ারে এত টুকরা করমু, ছেদাইয়া, গনিয়া কুল পাইতায়। কিমা মানে, কিমা, কিমা? ইটা কুন্তা করতাম না। খবরদার কইলাম। আমার ফুয়া তারা জানে মারিও না, আমার একটা মাত্র ফুয়া। আম্মা, কাইন্দো না, কাইন্দো না। আম্মা, কাইন্দো না, কাইন্দো না। ভাইসাব, আমি আমার মার ঘরে একমাত্র ফুয়া রে বা ভাইসাব। আমার বাপ নাই দুনিয়াত। বুঝছইন? বউত কষ্ট করি আমার মা। তোর বাপর আমার দরকার নাই, আমরা দরকার তোর ঘরর মালর। তুমি রান্দা বাড়া সকাল শেষ করো, ইবাদি ফর অই গেলে আমরা ইতারতাম নায়, খালা গিয়ে আমরা ইতাম। আম্মা, বালা বালা রান্দিলাম। তারা খাই অই, আমরা তো মালা মালা সব লইয়া যাইবা কিন্তু ভাইসাব, আমরা মারতাম না। না, মারতাম না। ভাইসাব, ভাই, শালা, সবটা দেওয়ার পরে সব মারতাম না, অত মানুষ। পরে যদি মারিয়া বেশি মাতলে ও বুঝি ভাই মারবি। এই যাও, আমরা রান্দিলাম। যাও। তারা রান্দো। খবরদার, পিছন দরজা খুলবায়, হাত চিক মারবায়, তোমার ফুয়া শেষ। না, না, এটা কুন্তা করো না। খবরদার কইলাম। কিমা অই যিবো, কিমা? উপায় পাইতে না বন্ধু। রুশে। এই, আমার কাছে তোর বউরে কষ্ট আমি চা দিতে হবে। ও, দিনা রান্দা বাড়া চলের তো, চা, না, না, ঠিক আছে। চা খানি লাগে বাদে দি। জি, আমরা তো বাদে দি, জি। জি। চুলা মনে হয় একটা কিনা। হয়, হয়। এবার আমরা তো গ্যাসের চুলা নাই ভাইসাব, ওটা লাগে। আচ্ছা, আমি এই দেখি এবার তুই উঠতে পারতে না। তুই লড়িস না। তুই ওর জাগাত থাক। তুই জাগাত থাক। তোর বউর বাড়ি খানো। না, এক কাম করি। এ গেলে মনে কইব, তোর বউরে কথা লাভ করি রাখতো। না, কই যা। কই যা, কই যা, কই যা। ধন্যবাদ, ধন্যবাদ। ধন্যবাদ। আমি যাই। ও বদর। জি। ও ভাই, রে। আরাম কর, মা। খবরদার কইলাম। জি না, ইয়াল্লা ভাই, জানোর মায়া থাকে। জি না। তে শেষ। জি না, অত রাত্রে খারাই না। এ বন্ধু, এই, আমি যাই গো। না, যাওয়া লাগতো না। হ্যাঁ? ইটা ডরালু। এই, জীবনর পয়লা চুরিত আইয়া, যে ইটা ভাতর দাওয়াত, ইটা তো আশ্চর্য ঘটনা। বন্ধু, আজকে বারে কি বার? এই, আজকে তো মঙ্গলবার। মঙ্গলবারে কি মঙ্গল ওর দেখায় নি বন্ধু, মোটামুটি আমরার লাইফর একটা স্মরণীয় দিন, মানে স্মরণীয় নাইট কইতে পারো। মোটামুটি ভালা একটা গরম আইছিল, আগে মাঝে আমার বন্ধু। ওই সামনে আমি বসন্ত ভাঙ্গি গেলে তো মোটামুটি যত ভয় লাগে। চোখে চোখে দেখছি বাক্কা। ওই। এইটা চিনির বাসন বুঝেন তাই। পারবো? পারবো, পারবো বলে। যেটা পাইবা ওটাও আমরা লাগি হালাল, বুঝছো নি? নাই, নাই, নাই। আরে ফুত। ও বাবা, বাবা, এরে, কাম করো। ওটা তো করার নাই। ঘড়ি বাজে 2টা না 3টা। অখন আমরা কিতা করমু? কুনু পথও নাই। তোমরা ধীরে ধীরে আমরা রান্দা বাড়া করো। এরে, আমার হাতও কাঁপে, রান্ধতাম কিলাখান? আমারও যে ডর করে, দা লইয়া, খন্তি লইয়া যদি আমারে ছেদ মারিলা। ইতা কইও না, ডর করে। তুই তো কিতা কস? চুররে রান্দা বাড়া করিয়া খাবাইতাম। আমার কথা যে মানছে, দাওয়াত যে মানছে, ওখান লাখ লাখ শুকরিয়া, বুঝছো নি? কেরমে কেরমে একটা বুদ্ধি করা লাগবো। তোমরা এক কাম করো, মজা কইরা রান্দা বাড়া করবায়, বুঝছো নি? তাতে শুয়ে শুয়ে খাইতে সময় লাগে ধীরে ধীরে রান্দা। আর রান্দা শেষে তুমি উন্দালের দরজাটা খুলে রাখবায় পিছেদি। আর আম্মা, তুমি কিতা করবা, অন্দে ঘুরে গিয়া সামনের দরজাটা খুলে রাখিলিবায়, আতে রাখিলিবায়, ঠিক আছে? আমি আমার নিটানটা বুদ্ধি দিয়ে দেখি কিছু করা যায় নি। তবে আমার আটটু কাঁপের গো আম্মা। আচ্ছা, যাও, এরে, যাও। ডরাইও না। দেখো তোমার নিটানটা বুদ্ধি। এ, কইবে? জি ভাইসাব। ওই, রান্ধো আম্মা, রান্ধো, তারা খাইতা, তারা খাইতা। বেটাই কেউ। খাইতা না। একটা তালা আনতো। আমার ভয় হলো নি। তালা মারি যদি ঘুমাইতাম, এই সর্বনাশ হইল না রে। আম্মা, তাই না তো ঘুমটা হইতো না। আমি ঘুমাই না। ইয়াল্লা ভাইসাব। না। বাবা সাব, অনো খাড়ো, অনো খাড়ো। হাই, উঠবা, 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 উঠবা। অনো। ইয়াল্লা, আমি তারা উঠে গেছিলাম। ইটা দেখি না ভাইসাব। ও, আপনারা ঘুমে ধরছে নাকি? আমরা একটু আরাম করি। এই যে, খানি টাইম কত সময় আগুয়াইছে? শেষ হয়ে যাবে ভাইসাব, আর বেশি সময় লাগতো না, 10-15 মিনিট লাগবে ভাইসাব। ওই যে এক কাম করুক, আপনারা ঘুমাইতে থাকুন দুইজন। আস্তে মা, আমরা আরাম করি। মানে, তুমি একবার এক সেকেন্ড আস্তে মা। ওয়াজির ইসলাম, যে নরম বেশি মুখ তুলা দিবা না, রে। জি ভাইসাব, রে, আমার ই ফালুন আমার বিয়ার হলো ভাইসাব, আমার গরু বাড়ি থেকে আইছে। তুই আর তোর বউ ঘুমাস না? এক কাম কর, আমি কত সময় ঘুমাই, তুই হজাগ থাক, আর যন্ত্র খাড়া রাখ। ঘুমা। ভাইসাব রে ভাই, ইতা খাড়া না রাখলেও চলবো ভাইসাব। আপনারা যা কইবা আমি তাও কিন্তু শুনবো। বুঝছেন না? খাড়া রাখার কোনো দরকারও হয় না আসলে। আচ্ছা, আমার একটা জিনিস কছাই। জি ভাইসাব। তুই কিতা বিয়ার আগে প্রেম করছিলি? না রে ভাইসাব, ইতা কিচ্ছু নাই রে বা, কপাল খারাপ আমার। বড় বড় কইলা, তোর বউ হুনতো না, অসুবিধা নাই। জি না, ইতা কিচ্ছু না ভাইসাব, আমার ভালা লাগে না রে বা, মনটা নষ্ট হয়ে গেছে রে বা। আমরা আওয়ার বাদে তো ভালা লাগে না। জি না, আপনার সাথে এত খুশি লাগে, ওই ভালা লাগে না, দুনিয়া আসলে কপাল কিতা আছে, ও আর এই, কান দিস না। একটা কথা কছাই। জি। তোর হউর বাড়ি কোন? আমার হউর বাড়ি তো ভাইসাব বেশি দূরই না। কোন? শাসনাপুর। ও। ওখানে আমি চিনি। তারা আছে রুচি? না, ভাইসাব খুবই গরিব, গরিব আছে। একবারে গরিব। তোর তো অবস্থা ভালা, তুই তো অত লাইনে বিয়া। ভাইসাব, আমার অবস্থা অত ভালা নায় বা। এখানে একটা ফেস কি আছে? আমার আম্মার যে, ওই আমার মামু কইতাম না যে সৌদি আরব থাকো। হ্যাঁ। মামু যেও ঘরটা তুলিয়া দিছইন আর কি, আমার আম্মা কান্দাকুটি করছিল, আল্লাহ, আমরা কিছু নাই, অসহায়। তোর মামু তো বাক্কা পয়সাআলা লাগে। সৌদি আরব থাকি অত বড় বিল্ডিং তোমরারে বানাইয়া দিছইন। ও মামু। বেটা, তোর মামু বাড়ি কোন? মামুর বাড়ি কেউ নাই। ও তার মামু সৌদি আরব থাকইন, আর কোনো থাকইন না। আর কিতা বাড়ি গরু বানাইছইন? জি না, ইটা বানাইছইন না। ও, তো হালি উলি নাই? জি না, ইটা কিচ্ছু না, ও তো খানি দেখি ওই যায় না। তুই হলো, উনি জিজ্ঞাসা না, তুই জিজ্ঞাসা। আম্মা, ও আম্মা। বড় মা, আস্তে। কিতা রে পুত? আম্মা, খানি লইয়া আইও, লইয়া আইও খানি। আরে পুত, অই গেছে, লইয়া আইরাম। ও বা, আরে পুত। তরকারি তো ভালা লাগে। আমি কোন আইতাম কেন? তারা নাই বলে দিরা না। যা, লইয়া, লইয়া, যা, যা, লইয়া, যা। আমি একলা পারতাম না রে পুত। আইরাম গো, আইরাম। ওখানের কথা মনে রাখিয়া যা। জি ভাইসাব, ভাইসাব রে ভাই, এটা ডর করে রে ভাইসাব আমার। কি? ঘুমা বেটা, আমি ঘুমাই বেটা, হিমু তুলে বিছনা বেটা, মনে করলে ভাই, বাড়া। তরকারি গেরান বলে, বাগারও গেরান। তুই খাইস, আমি খাইতাম না, খালি লই কোনটা মিশাই দিলেই কইস। দূর, ইতা কিতা মিশাই? ইতা ডরালো কই? ওই, ইটা তুই ঠিকও কইছস। এই, আয় না। না, গরম করে, গরম করে। I, I. ওই দেখ। ভাইসাব, আপনারা অনো বইয়া খাইবা না? না, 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 অনো, অনো, না, অনো, অনো। জি আচ্ছা, জি আচ্ছা। আম্মা, আইও না, আপনারা আইও না, সময় তারা ভালা আছে, আম্মা, ওই দেখো, কত ভদ্র ব্যবহার, বও। আর ডর না, বও। আর ডর না। খাই দেখো ভাইসাব, বহুত কষ্ট, আমার বুড়িয়ে, বুঝছেন নি? যন্ত্রণা তো, ও ভাইসাব, গরুর ডেমি চাও একটা আছলো, ওগু দইরা বুইন্না রানছইন আপনারার লাগি। এই ভাত তরকারি আরো আছে। আর নাই নি ভাত? আছে, আছে ভাইসাব, আপনারা যা পারইন তাও খাইতা পারবা, কোনো সমস্যা নাই। আমার বন্ধু কিন্তু বেশি খায়। সমস্যা নাই ভাইসাব, আপনারা খাইতা পারবা খানি। আচ্ছা। বেশি করে চাউল, আছে, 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 আছে। আটখান, আটখান দুয়াই। বলো, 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 বলো। আটখান আমি দুয়াই। খাইছি, এটা, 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 সুন্দর করে ডাল। কার আত ধোয়ানির কথা আছিল, আর কার আত ধোয়াইরাম। এই, অত মাতস কেনে? দে, আস্তে আস্তে ডাল, আস্তে আস্তে ডাল। আস্তে আস্তে ডালরাম, ডালরাম, অইছে, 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 অইছে। আচ্ছা। তুই কিতা আপনারা শুরু করে ফুটা দিলে না? ইয়াল্লা, জি না ভাইসাব, হ্যাঁ? আস্তাগফিরুল্লাহ, জি না, আপনি তো ফেরেশতা। আচ্ছা, পানি তোল তো। জি ভাইসাব। সুন্দর করে কও, বলে মুসাফির সাব অকল, মেহমান মুসাফির সাব অকল, আপনারা দয়া করিয়া আমরার খানিটা খাও। মেহমান মুসাফির সাব অকল, আপনারা দয়া করিয়া, আমরা কষ্ট করি রানছি, আপনারা খাউক্কা। শুরু কর। কোনটা পুরাই না তো? না, না, না। ভাইসাব, হ্যাঁ? জি না। না, এই বাহ, বাহ, নিরাই বইতা, টেস্ট কর, তুই বন্ধু টেস্ট কর। ভাইসাব, আমি ভাইসাব, কইলাম। ও ভাইসাব। আমরা ভাইসাব, ওর ভাইসাব, এটা আপনারা কইলাম। বেজারি বেলা যন্ত্রণা তোরা হোক ভাইসাব। না, সমস্যা না। তোরে কইছিলাম নি আগে যে আমরা রইছে ডাকাইতর বংশ। আর চুরিবিদ্যা, মহাবিদ্যা যদি ধরা না হয়, বিসমিল্লাহ কর। জি। দেখতাম ওই তুই কোনটা মিশাইয়া দিবি। না, না, কোনটা মিশাইছি না। আখর, কোনটা মিশাইছি না। আখর। বিসমিল্লাহির রহমানির রহিম। চিবা। কোনটা মিশাইছো? চিবা। দেখি। গিল, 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 কোনটা গিল। নাই মিশাইবা। গিল। ভাইসাব, গলাত লাগি গেছে। পানি খা, পানি। ইয়াল্লা, ও, পানিটা পিতে দিলে তো বুঝি লিতাম। হইছে। চমৎকার রাঁধছো তুমি। অত মজা রান্দা। ইয়া, খুব মজা রান্দা হইছে। ভাইসাব, কোনো সমস্যা না, আমি তো ঠিক আছি। আরে। জি, হ্যাঁ। না। না, তোমরা মানুষ ভালো। মানুষ ভালো। তুমি ডরালু কেন? ও, আমার পাঁচ ওয়াক্ত নামাজ পড়ে নিছে। আমরা সুযোগ সুবিধা দিও, লাগলে আমরা ফুটু মিটা করবো। আমার বউ খুব ভালা রাঁধতে পারে। ও, না, বুঝা যায়, কেন আচ্ছা, মানে, আমরা আপনারা অত খাতির যত্ন করার মূল কারণ একটু ভাইসাব, আমরা ডরাই, বুঝছেন নি? বলে, "ও ভাইসাব, ইটা আটা দিয়ে আমরা সেট মারবা না, আপনারা যা চাইন, চাবি কই?" চাবি আছে। আছে না? আচ্ছা, চাবি আমরা দিবেন? খাইলে, খাইলে, খাইলে। জি। আচ্ছা, তো তোর বাপ কই? হ্যাঁ, দুঃখ তুলে লাভ নাই রে বাবা ভাইসাব, আমার আব্বা তো গত হয়ে গেছে, তাই তো দুনিয়াত নাই। তোর আব্বা নাই? জি না। এবার যদি তোর মায় রঙিন কাপড় কিনছে, তুই তো বিধবা শাড়ি কিনতে। আম্মায় রঙিন শাড়ি পিন্দা কেনে গো? কেনে রঙিন শাড়ি পিন্দা? ভাইসাব ভুলে পিন্দিলিছে। ভুলে পিন্দিলিছে। এ, না, মিছা মাতরে তুই। জি না। না, না, আমার ফুয়া মিছা মাত মাতে না। ভুলে পিন্দিলিছে। ভাইসাব, কি বাপ লইয়া মিছা মাতে না, বাপ। আমরা রঙিন কাপড় পিনবাই না। তোমার জামাই নাই। বিধবা বেটি। ভাইসাব, খুব দেখা যায়। আচ্ছা। সচেতন মানুষ। সব বুঝেন, সমাজর কুসংস্কার বেশি মনে হয় বিশ্বাস করে। তোর নাম কিতা? তোর নাম জানো নি? ভাইসাব, আমার নাম বদর মুন্সী, আমি তুরা নিরতি মানুষ। বদর মুন্সী? জি, ভাইসাব, আমরা তোমরা বংশ ভালা? জি, আমরা বংশ ভালা ভাইসাব, খুব ভালা পরিষ্কার বংশ আমরা, বুঝছেন নি? আমার আব্বাও খুব, খুব হিসাবের মানুষ আছে, তারা ভাইসাব। ও পুত, খানির সময় তো তার মাততে নাই। না, আব্বার কথা বলছি। খাইলা হলো। ভাইসাব, আমার আব্বার কথা কইলা। আমি আমার আব্বা তুই না করবো কিতা ভাইসাব? আমার আব্বা নাই। আচ্ছা, তোর বাবা এমনি কিতা করতা? ওই যে কইলাম না, মুন্সি বংশের আছলা। আমার আব্বা এমনি কুনতা তেমন একটা কিছু করতা না। তোর মাঝখানো 4-5 বছর মরিলে করছে। আচ্ছা, কাগজ তো দলিল টলিল ওটা ঠিকঠাক কইরা দিছে নাকি আমার আব্বা। খুব ভালা মানুষ আছলা ভাইসাব আমার আব্বা। আমার আব্বা মারা যাওয়ার পরে গাঁওর মানষে খালি আফসোস করছে না নাকি আম্মা? আমার ভাইসাব আব্বা তো একটা দুর্ঘটনায় মরছেন ভাইসাব। আমার বাপ যে একটা দুর্ঘটনায় মরছে। কিতা দুর্ঘটনা? কিতা কইতাম রে ভাইসাব, চৈত মাইয়া রইদ আছে, বুঝছেন নি? আব্বা ওলাখান গেছইন আটিয়া, গাড়ি ঘোড়া নাই, কোন সড়ক, কোন বিরোধী দলে মনে হয় ওরটার না কিতা ডাকিলিছে, না, না? ওরটার না কিতা ডাকছিল, গাড়ি ঘোড়া নাই, তে আমার আব্বার এদিন প্রোগ্রাম আছলো, প্রোগ্রাম না, ও কার জাগা দলিল টালিল ঠিক করবার লাগি আমার আব্বা গেছলা কোনানো বেটি? লুৎফুর চাচা। ওই। দলিল লেখাতে। হয়, আমার লুৎফুর চাচার এখন ওই যে আপনার ইয়া আছে না, জালালপুর? জালালপুর? ও জালালপুর গেছলা, আমার লুৎফুর চাচার বাড়ি। ও, তাই বেমাইও না। বেমাইও না। খাইও না। আব্বার কথা মনে, উনি তো তোমার ভাই। হয় ভাইসাব। তোরও বেশি গেল, কিতা লড়ছে ও ভাইসাব। বিলাইও না। বিলাইও না। তো কিতা অইছে জানো না ভাইসাব? দেখা গেছে আমার আব্বা, ও কাইন্দো না, আব্বার মাত বাতলাম। আব্বার কথা অইলো ভাইসাব, তারা কান্দো। এই চুপ রাখা, ভাইসাব, এ বা, চৈত মাইয়ার ওই গাছ তো ভাইসাব। চৈত মাইয়ার ওই দেখা গেল আমার আব্বা মারা গেছে, বলাখাল, জালালপুর। আইটা যায় না, আইটা যায় না। রাস্তার মাঝে ভাইসাব, কত মাঝে ভাইসাব, আমার বালা বালা গেছি না, আস্তা দুই না ভাইসাব, একটা সিমেন্ট হয়ে আর আমার বাপরে রিক্সা গেছে ভাইসাব। ও বাপরে, আমার বাপ নাই, কেউ নাই। একবারে সব নিঃস্ব হয়ে গেছে রে বাবা, ভাইসাব রে বাবা। আমার বাপ নাই, নাই রে ভাইসাব। ভাইসাব, আমার বাপ নাই, আমার বাপ। ভাই, উবা, উবা, এই তো, কিচ্ছু হইছে না। চুপ, আমার চুপ। বাবা, গুলি করে চুপ করে বাকি। ইয়াল্লা, আমি বাঁচছি। ওটা আমার ঘরো হামাই গেছে, আমরার তালা নষ্ট আছে, কিলা কারণে হামাই, আমরার ঘরো কয়, ওটা ডাকাতি করলে তো চুরি করলে তো। এ শালা, আমি তারারে মানে কৌশল করিয়া, বুদ্ধি খাটাইয়া কইলাম, আপনারা চুরি তো হামাই গেছে। ধীরে ধীরে নি ঠান্ডা, আপনারা বউকা খানি উনির আয়োজন করলাম। আমার মারি দে উন্দালের দরজা খুলাই রাখছে। তুমি আইছো ভাই? এটা তো তুই চালাকি করছো তার লগে। চুপ, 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 তোরা চুর, তোরা লগে চালাকি করতাম, তা কার লগে করতাম? বুঝছেন শুকুর ভাই, উন্দালের দরজা খুলাই রাখছি, সামনের দরজা খুলাই রাখছি। আর আমি আমার বাপের গফ তুলিয়া কান্দা আরম্ভ করছি, তোমরা উনি নিচে আইছো। এছাড়া কোনো পথ আছে না। ইটা চুর বা, আপনার বাড়িতে তো আসলো। আচ্ছা, ইটা চুর। তুমি তো বহুত বড় কৌশল করি ইটারে ধরছো। ওই বা, ঘুমর মাঝে আটটা পাল মারি উঠছি। বদরের বাড়িত চিল্লাচিল্লি কিতার লাগি? ও, চিল্লানি হুনি আমি আইছি, আইয়া দেখি উন্দালো দরজা খুলা। ও দৌড় মারি আইয়া হামাইলাম, হামাইয়া দেখি চুর। ও বা বদর মুন্সি, তুমি যে কৌশল করি ই চুর ইগুন্তরে ধরছো, গাঁও থাকি কাইল তুমারে পুরস্কার দেওয়া অইবো। আর অগুন্তরে লইয়া থানাত যাই। এ জুয়েল, তুই অনো বাড়িত থাক, অগুন্তরে লইয়া থানাত যাই। এ চলো। চলো। আচ্ছা, কিতা মনে করছো? ওগুলো লিয়াও, ওগুলো লিয়াও। লিয়াও। মাইকল টাকা এটা। আমার ফুয়ার নিটান্ডা বুদ্ধির লাগি আইজ আমরা বাঁচছি, আর নাইলে কি অবস্থা অইলো নি আমরার? ঠিক কইছো আম্মা।